బావా బాగున్నావా? బావా అంట బావా. ఏయ్ రేయ్, నా అన్న కూతురుతో అలాగైనా మాట్లాడితే కొంచెం ప్రేమగా మాట్లాడరా. మాట్లాడతాను రూపా బావా వదులు బావా. చూడు, అమ్మ చెప్పింది నీతో ప్రేమగా మాట్లాడు అని. చూడు ఎంత సన్నగా ఉన్నావో, హోటల్ పోయి మటన్ బిర్యానీ తినిపిస్తాను రా. అవునే, మా అత్తయ్య వాళ్ళని చూశాను. బావా నేను అత్తయ్యకి చెప్తాను. మీ అత్తనే చెప్పింది ప్రేమగా మాట్లాడమని. రా, ఇంట్లో ఎవరు లేరు, ఏడు చెప్పి కదా సినిమా చూపిస్తారా. అయ్యో చెత్త నా కొడుక, తనతో ప్రేమతో మాట్లాడమని చెప్పారా? కడుపు చేయమలేదు. అత్తయ్య ఆయన్ని కొట్టకండి, ఇంతైనా ఆయన నాకు కాబోయేవారు. ఎవరే నీ కాబోయేవారు? బావా ఎవరితోను? నా చెల్లి కూతురు సంక్రాంతి సెలవులకు వచ్చింది. అందరికి చెప్తున్నా వినండి, జనార్దన్ బావని నేనే పెళ్లి చేసుకుంటాను. దేనికమ్మా? బావ నాతో ప్రేమగా మాట్లాడతాడు. ఆ?